집안의 과거처럼 내려온 놀라운 맛의 비법. 반세기 넘게 사랑받아온 원주 막국수 지금 찾아갑니다. 서울에서 2시간여를 달려 도착한 강원도 원주. 안녕하세요. 안녕하십니까. 강원도 하면 대표 음식이 떠오르는 게 많이 있습니다. 반세기 넘도록 이 막국수만 하는 데가 있어요. 그래서 오늘 기회를 한번 하고 막국수 먹으러 왔습니다. 막국수 강자들이 포진해 있는 강원도에서 58년간 자리를 지켜온 집. 그런데 임셰프 오늘 좀 헤매시네요. 소양한테 실은 넣어주세요. 막국수라고 이게. 이름이 못 찾지. 아이고. 건물과 건물 사이에 난 작은 틈. 세상에 이 정도 골목이면 찾은 게 용하다는 생각이 드네요. 나서서 이름은 막국수를 모르고 원주 사람이 아니고 동토백이가 아니고 동토백이가 아니고 원주 토박이들은 다 안다는 유서 깊은 막국수집. 비가 오나 눈이 오나 심지어 다리가 다쳐도 그 맛이 생각난다는데요. 마치 비밀 통로 같은 좁은 골목을 지나면 길 끝에 마법처럼 등장하는 막국수집. 그 안으로 들어가 보는데요. 대체 어떤 맛이 위에 반세기 넘는 세월 동안 사랑을 받아온 건지 확인해 봐야겠습니다. 주문을 하자마자 대뜸 노란 주전자부터 등장합니다. 구수한 면수로 맛의 초석을 다지고 나자 드디어 오늘의 주인공이 그 모습을 드러냅니다. 쑥갓이에요. 보니까 쑥갓, 오리, 현유. 원주 사람들의 소울 푸드로 불리는 널널의 막국수. 그 맛의 참여는 어떨까요? 보통 막국수 하면은 동치미 육수를 많이 쓰거든요. 근데 그건 동치미가 아니고 다른 것 같아요. 굉장히 지금 육수가 특이하네요. 육수에서부터 압도적인 아우라를 풍기는 원주 막국수. 입에 착착 감기는 소리를 들으니 면발 역시 남다른